2 Timothy chapter 3. Τοῦτα δὲ γινώσκε, ὅτι ἐν ἐσχάταις ἡμέραις ἐνστήσανται καιροὶ καλλιποῖ. Ἔσανται γὰρ οἱ ἄνθρωποι φιλαυτοὶ, φιλάργυροι, ἀλαζάνες, ὑπερήφανοι, βλάσφημοι, γανύσσειν ἀπειθεῖς, ἄχαριστοι, ἀνάσιοι, ἄστοργοι, ἄσπαντοι, διάβολοι, ἀκρατεῖς, ἀνήμεροι, ἀφιλάγαθοι, πραδάτοι, πραπετεῖς, τετυφωμένοι, φιλίρδανοι, μᾶλλον ἢ φιλάθεοι, ἔχοντες μόρφωσιν εὐσεβείας, τὴν δὲ δύναμιν αὐτῆς ἀρνημένοι, καὶ τούτους ἀποτρέπου. Ἐκ τούτων γάρ εἰσιν οἱ ἐνδύναντες εἰς τὰς οἰκίας καὶ αἰχμαλωτίζαντες γυναικάρια σεσωρωμένα ἁμαρτίαις, ἀγάμενα ἐπιθυμίαις ποικίλαις, πάντα τε μανθάνοντα, καὶ μηδέπατε εἰς ἐπίγνωσιν ἀληθείας ἦλθεν δυνάμενα. Ὃν τρόπον δὲ Ἰάννης καὶ Ἰαμβρῆς ἀντέστησαν Μωυσῇ, οὕτως καὶ οὗτοι ἀνθίστανται τῇ ἀληθείᾳ, ἄνθρωποι κατεφθαρμένοι τὰν νοῦν, ἀδόκιμοι περὶ τὴν πίστιν. Ἀλλ᾽ οὐ προκάψουσιν ἐπὶ πλείαν. Ἡ γὰρ ἄνοια αὐτῶν ἔκτελάς ἐστιν πᾶσιν, ὡς καὶ ἡ ἐκείνων ἐγίνετο. Σοῦ δὲ παρηκολούθησάς μου τῇ διδασκαλίᾳ, τῇ ἀγωγῇ, τῇ πρόθεσι, τῇ πίστει, τῇ μακροθυμίᾳ, τῇ ἀγάπῃ, τῇ ὑπομονῇ, τοῖς διωγμοῖς, τοῖς παθήμασιν, ποία μου ἐγίνετο ἐν Ἀντιοχείᾳ, ἐν Ἰκονίῳ καὶ Λύστροις, ποίους διωγμοὺς ὑπήνεγχα, καὶ ἐκ πάντων με ἐρούσατο ὁ Κύριος. Καὶ πάντες δὲ οἱ θέλοντες ζῆν εὐσεβῶς ἐν Χριστῷ Ἰησοῦ διωχθήσονται. Πονηροὶ δὲ ἄνθρωποι καὶ γαῖοί τις προκάψουσιν ἐπὶ τὸ χείρον, πλανῶντες καὶ πλανώμενοι. Σοῦ δέ, μένει ἐν αἷς ἔμαθες καὶ ἐπιστώθες, εἰδὼς παρὰ τίνων ἔμαθες, καὶ ὅτι ἀπὸ βρέφους ἱερὰ γράμματα οἶδας, τὰ δυνάμενα σε σοφίσαι εἰς σωτηρίαν διὰ πίστεως τῆς ἐν Χριστῷ Ἰησοῦ. Πᾶσα γραφὴ θεόπνευστος καὶ ὠφέλιμος πρὸς διδασκαλίαν, πρὸς ἔλιγμαν, πρὸς ἐπανόρθωσιν, πρὸς παιδείαν τὴν ἐν δικαιοσύνῃ, ἵνα ἄρτιος ᾖ ὁ τοῦ Θεοῦ ἄνθρωπος, πρὸς πᾶν ἔργον ἀγαθὸν ἐξαρτισμένος.